도시 읽어보겠습니다. 도시, 발전해 가는구나. 어제 새로 가설된 철로 위로 벌써 두 번째 기차가 승객과 석탄, 공구와 식료품을 가득 싣고 도착했을 때 엔지니어가 내뱉은 말이었다. 드넓은 초원은 황금빛 햇살 속에서 조용히 타올랐고 숲으로 뒤덮인 높은 산맥은 푸르스름하게 지평선에 걸려 있었다. 들개들과 놀란 초원의 들소들은 황로지에서 작업이 시작되고 한바탕 소동이 일어나는 것을, 녹색 대지에 석탄과 재와 종이와 양철의 마을이 생겨나는 것을 지켜보았다. 최초의 대패질 소리가 놀란 대지에 날카롭게 울려 퍼지자 첫 번째 사격 소리가 우레소리처럼 울리며 산맥 저쪽으로 쓰러져 갔고, 날쌘 망치질 아래 첫 번째 모루 소리가 낭랑하게 울려 퍼졌다. 함석집이 한 채 생겨났고 다음 날에는 목조가 오기, 그 다음에는 매일매일 새로운 집들이 세워졌으며 곧 돌로 된 집까지 지어졌다. 들개와 들소들은 멀리 사라져버렸다. 이 지역은 사람의 손에 길들어져 비옥해졌다. 벌써 이듬해 봄에는 곡식으로 가득 찬 들판에 초록색 물결이 넘실댔다. 농가와 가축우리, 흙간들이 그 위로 솟아올랐으며 도로가 황무지를 가로질렀다. 역사가 완성되어 낙성식을 했고 관청과 은행이 생겼다. 불과 몇 달 사이 근방의 자매 도시들이 형성되었다. 전 세계로부터 노동자, 농민, 도시인이 몰려들었다. 상인과 변호사, 목사와 교사가 왔으며 학교 하나와 교구 셋, 신문사 두 곳이 설립되었다. 서부에서 유전까지 발견되자 이 세 도시는 엄청난 번영을 누리게 되었다. 1년의 세월이 더 흐르자 벌써 소매치기, 뚜쟁이, 강도, 백화점, 금주연맹, 파리에서 온 재단사, 바이에른식 맥주홀 등이 생겨났다. 북은 도시들과의 경쟁은 발전 속도를 더욱 부채질했다. 이제는 선거 유세부터 동맹 파업에 이르기까지, 영화관부터 심령술사 연합에 이르기까지 없는 게 없었다. 프랑스산 포도주, 노르웨이산 청어, 이탈리아산 소시지, 영국제 양복지, 러시아산 캐비아 등 무엇이든 구할 수 있었다. 이류 가수, 무희, 음악가들이 이곳으로 연주 여행을 오기에 이르렀다. 그러자 서서히 문화가 형성되었다. 처음에는 근원지에 불과하던 도시가 이제는 하나의 고향이 되기 시작했다. 이곳에서는 인사하는 방식이나 만났을 때 고개를 끄덕이는 방식도 다른 도시와는 좀 차이가 있었다. 도시를 건설하는 데 참여했던 남자들은 존경과 호평을 받았다. 그들에게서는 고상한 기품 같은 것이 풍겼다. 젊은 세대가 자라자 1세대에게는 이 도시가 벌써 오래된, 거의 영원으로부터 이어져 온 고향으로 여겨졌다. 여기서 첫 번째 망치 소리가 울리고 첫 번째 미사가 거행되고 첫 번째 신문이 인쇄되던 사건은 어느덧 아득한 과거 속에 묻혀 하나의 역사가 되어버렸다. 이 도시는 이웃 도시들의 중심 역할을 담당하게 되었고 방대한 지역의 수도로 승격되었다. 잿더미와 웅덩이 옆에 판자와 고람석을 얽어 만든 이전의 집들이 당당한 모습의 관청과 은행, 극장과 교회로 바뀌어 즐비하게 늘어섰다. 학생들은 느긋한 걸음으로 학교와 도서관으로 향했다. 구급차는 조용히 병원으로 달려갔고 국회의원의 차들은 인사받느라 바빴다. 돌과 철근으로 된 20개의 거대한 학교 건물에서는 해마다 돌아오는 이 유명한 도시의 창설 기념일을 노래와 연설로 축하하곤 했다. 옛날의 초원은 전답과 공장과 마을로 덮였다.
20개의 철도 노선이 이곳을 관통했으며 산악철도가 깊은 골짜기까지 뻗어나갔다. 부자들은 그 골짜기나 멀리 바닷가에 여름 별장을 지었다. 그러나 100여 년이 지난 후 지진이 일어나 이 도시는 구석구석까지 철저하게 붕괴되었다. 그래서 새로이 도시가 건설되었는데 모든 목조 건물은 석조 건물로, 작은 것은 크게, 좁은 곳은 넓게 바뀌었다. 역사는 이 나라에서 가장 컸고 증권 거래소는 전 세계에서 가장 컸다. 건축가와 예술가들은 다시 젊어진 도시를 공공건물, 공원, 분수, 기념비 등으로 장식했다. 새로운 한 세기가 흘러가면서 이 도시는 전국에서 가장 아름답고 부유한 관광 명소가 되는 영예를 누렸다. 외국 도시의 정치가, 건축가, 기술자, 사장 등이 이 유명한 도시의 건축물, 상수도 시설, 행정체제 및 기타 시설을 시찰하기 위해 여행을 왔다. 이 무렵 세계에서 가장 크고 훌륭한 건물 중 하나인 새 시청의 건축이 시작되었다. 신생 도시의 부와 자만심이 가득했던 이 시기가 일반적인 취미와 건축 기술, 그리고 무엇보다도 조각술의 발전과 만났을 때 급속도로 성장하는 도시는 대담하면서도 쾌적한 경이로운 작품이 되었다. 건축물이 모두 고상한 은회색 돌로 이루어진 도심지를 멋진 공원 시설물들이 초록색 띠처럼 메워쌌다. 이 원형 지역 저편으로는 양쪽에 집이 늘어선 길들이 멀리 교회와 시골까지 확장되어 나갔다. 수백 개의 전시실, 마당, 회랑이 있는 거대한 박물관은 방문객들의 감탄을 자아냈다. 거기에는 초창기부터 최근까지 그 발전상을 보여주는 도시의 역사가 묘사되어 있었다. 이 건물에서 제일 규모가 큰 앞들에는 초창기의 궁색한 거주지와 골목, 생활시설이 들어서기 전 옛 초원의 모습이 그대로 복원되어 있었다. 청소년들은 그곳을 거닐면서 천막과 판잣집이 늘어서고 철로가 개설되던 시대의 울퉁불퉁한 좁은 길부터 장관을 이루는 대도시의 도로에 이르기까지 그들 역사의 변청 과정을 관찰했다. 그리고 거기서 선생님들의 안내와 가르침을 받으면서 어떻게 조야한 것으로부터 세련된 것이, 동물로부터 인간이, 야만인으로부터 교양인이, 궁핍으로부터 풍요가, 자연으로부터 문화가 생겨났는지에 대한 놀라운 발전과 진보의 법칙을 이해했다. 이어지는 한 세기의 세월 동안 이 도시는 영광의 절정에 도달했다. 하층 계급의 유혈혁명이 성공할 때까지 사치스러운 풍요 속에서 급속도로 발전하고 성장했다. 폭도가 몇 킬로미터 떨어진 거대한 석유공장 여러 곳에 방화를 저지른 후 공장과 농장, 마을을 포함한 그 지방의 광범위한 구역이 불타 황폐해졌다. 대량 학살과 공포에 찬 사건을 여러 차례 겪으면서도 도시는 그것을 극복해냈고 평온을 되찾은 몇십 년 동안 서서히 회복해갔다. 그러나 이전의 활기찬 생활과 건설의 열기를 되찾기는 불가능했다. 이 도시가 재난의 나날을 보내는 동안 바다 건너 먼 나라가 급속히 번창했다. 그 나라는 앞으로도 충분히 캐낼 수 있는 무진장한 지하 자원을 가지고 곡물과 철과 은, 그 밖에 다른 보화들을 생산해냈다. 그 새로운 나라는 옛 나라에서 남는 노동력을 강력하게 끌어갔다. 거기서는 도시들이 단번에 신속하게 건설되었다. 숲은 사라지고 폭포는 수력 발전에 이용되었다. 이전에 아름다웠던 도시는 차츰 황폐해지기 시작했다. 이제 더 이상 세계의 심장이나 두뇌가 아니었고 여러 나라의 시장이나 증권 거래소도 아니었다. 그저 생계나 유지하면서 새로운 시대의 소음 속에서 완전히 퇴색하지 않는 데 만족해야 했다. 한가한 일손은 먼 세계로 떠나지 않는 한 건설할 것도 정복할 것도 없었고 장사해서 돈을 벌 일 같은 것은 더더욱 없었다. 그 대신 이제는 낡아버린 문화의 기반 속에서 정신적인 생활이 싹트게 되었다. 학자와 예술가, 화가와 시인이 조용해진 도시에서 배출되었다.
새로운 땅에 최초의 집들을 지었던 개척자들의 후예는 고요한 미소를 지으며 때늦은 정신적 향유를 꽃피우는 가운데 남은 나날을 보냈다. 그들은 풍화된 동상과 초록색 이끼가 낀 정원의 우수에 찬 화려함을 화폭에 담아냈다. 섬세한 시행 속에 옛 영웅적인 시대의 요란함이나 또는 낡은 궁전에서 사는 지친 사람들의 조용한 꿈을 노래했다. 그리하여 이 도시는 다시 한번 전 세계의 명성을 떨치게 되었다. 전쟁이 바깥 세계의 여러 민족에게 충격을 주든 다른 민족들이 위대한 과업에 몰두하든 개의치 않은 채 여기서는 말없는 은거 속에 평화를 누리며 가라앉은 시대의 빛을 조용히 반추할 뿐이었다. 꽃핀 나뭇가지가 고요한 거리 위로 늘어지고 한적한 광장을 건너 거대한 건물의 퇴색한 전면은 꿈꾸는 듯 보였으며 이끼로 뒤덮인 분수대 위로는 나직한 음악 소리에 실려 물줄기가 춤추듯 흘러내렸다. 수세기에 걸친 오랜 역사를 지닌 꿈의 도시는 새로운 세계의 신성하고도 사랑받는 장소가 되었다. 시인과 연인들이 다투어 찾아와 찬양의 노래를 불렀다. 그러나 사람들은 점점 더 다른 대륙으로 몰려갔다. 도시에 남은 오랜 원주민 가게의 자손들도 대가 끊기거나 몰락하기 시작했다. 마지막 정신적인 변형도 오래전에 그 목표를 달성한 터였고 이제는 사가서 문드러진 천조각 같은 모습만 남았을 뿐이었다. 인근의 더 작은 도시들은 완전히 사라져 말없는 폐허더미가 된 지 오래였다. 가끔 집시나 도망쳐온 범죄자들이 머무는 곳이 되었다. 그다지 큰 피해를 입지 않았던 지진이 한 차례 지나간 후 도시를 관통하는 강물의 흐름이 바뀌어 황폐해진 지역의 일부는 늪이, 다른 곳은 메마른 땅이 되어버렸다. 오래된 돌다리와 농가들이 남아있던 산으로부터 옛날 숲이 차츰 아래로 내려왔다. 숲은 황폐하게 버려진 넓은 벌판을 조금씩 자신의 푸른 영역 안으로 끌어들였다. 이곳에서는 속삭이는 푸른 나무들이 늪을 뒤덮고 저곳에서는 싱싱하고 강인한 침엽수가 자갈밭을 뒤덮었다. 마침내 이 도시에는 한 사람의 시민도 살지 않게 되었다. 거친 불량배들만이 비스듬하게 내려앉은 옛 궁성 안에 거처를 마련하고 옛 정원이나 거리에서 비쩍 마른 염소를 길렀다. 이 마지막 주민들조차 점차 질병과 무지로 죽어갔고 온 산하가 늪지가 된 후 열병이 창궐하여 폐허가 되고 말았다. 한때 번영기의 자부심이었던 시청 건물 유적이 여전히 당당하게 높이 서 있어 여러 나라 언어로 노래 불렸다. 마찬가지로 오래전에 도시가 퇴락하고 문화도 타락해버린 이웃 도시 주민들에게 수많은 전설을 제공하는 근원지가 되었다. 아이들에게 들려주는 이야기나 우울한 목동의 노래 속에서 왜곡되고 일그러진 모습으로 이 도시의 이름과 옛날의 화려함이 유령처럼 불쑥불쑥 나타나곤 했다. 지금 한창 번영을 누리고 있는 먼 나라 학자들이 때때로 이 폐허의 유적지로 위험한 탐사 여행을 왔으며 학생들은 이 유적지의 비밀에 대해 호기심 가득 찬 논쟁을 벌이곤 했다. 숭금으로 만든 성문과 보석으로 뒤덮인 묘비가 있다느니 그 지역의 사나운 유목민들은 아주 먼 옛날부터 전해져 내려오는 천년 묵은 마법을 여전히 지니고 있다더니 하는 이야기들을 가지고 그러나 숲이 산으로부터 평지로 뻗쳐내려왔다. 호수와 강들이 생겨났다가는 사라졌다. 숲은 자꾸 퍼져나가 서서히 온 땅을 오래된 길가의 담과 궁전과 사원, 박물관의 유적을 뒤덮어버렸다. 사람 대신 여우와 담비, 늑대와 곰이 이 황무지에 서식했다. 무너진 궁성들 가운데 이제는 돌멩이 하나 남지 않은 곳이 있었는데 그 위로 어린 소나무 한 그루가 서 있었다. 이 소나무는 불과 1년 전 넓게 퍼져나가는 숲의 가장 끝자락에 자리 잡고 있었다. 그런데 어느새 다시 어린 나무들을 멀리 내려다보게 되었다. 발전해 가는구나.
이 나무 줄기를 쪼고 있던 딱따구리 한 마리가 이렇게 외치고는 커져가는 숲과 장엄한 녹색으로 변모해가는 땅을 만족스럽게 바라보았다. 네, 이상입니다.